안녕하세요. 대단히 반갑습니다. 수필을 읽어주는 남자 제한형 이종수입니다. 이번 시간은 666번째 시간으로 어느 바닥의 소년기라는 수필을 읽어드리도록 하겠습니다. 어느 바닷가의 소년기. 김열규. 소년은 구름의 행방이 궁금했다. 바다 위를 건너다가 마침내 수평선에 다다른 구름은 어떻게 되는 것일까? 설핏하게 기울며 하늘이 바닷속으로 미끄러져 들어간 여름 바다의 하늘이 맞닿아 이루어진 가름. 그 세상의 끝에서 구름은 어디로 가는 것일까? 그렁저렁한 생각에 소녀는 어썸 노을이 짙어가는 바다 곁 언덕을 지키고 앉았었다. 저 바다가 닿는 곳에서 하늘 끝을 물깃 삼아 파도는 절썩이고 있을까? 아니면 거기 커다란 낭떠러지가 있어 바다는 폭포처럼 쏟아지고 있는지도 모를 일이었다. 그러나 어린 환상은 무서운 영상을 좋아하지 않았다. 거대한 유리 항아리 같은 하늘 속에 바닷물이 고여 있다고 생각하는 것이 마음 편했다. 그러자니 구름은 바다에서 잠기는 수밖에 없었다. 기울어진 하늘 따라 구름은 바닷속으로 미끄러져 들 거라고 생각했다. 솜처럼 물에 풀린 구름 해파리처럼 흐늘흐늘 물살에 떠도는 구름의 환영은 즐거웠다. 너울거리며 수심 따라 가라앉는 구름 가운데는 피었다 지는 허연 연꽃송이도 있었다. 물고기들은 새 놀이터에서 어쩔 줄을 몰랐다. 연하고 녹진하게 물에 부푼 구름들은 그들이 묻혀서 뒹굴어도 좋았고 숨어서 웅크려도 좋았다. 조각지고 가닥이 난 구름들이 거품을 더불어 피면 물고기들 술뱅이, 놀랭이, 볼락, 감성이 그런 이쁜 이름의 작은 물고기들은 손뼉을 쳤다. 팔에 다시마, 미역, 젤피에 청각, 갈매와 보라, 퍼렁과 누렁빛, 넌출 우거진 섭, 그늘 갖가지 바다풀의 덩쿨이 용숭하게 설레고 사이사이 구름 조각들이 나무숲에 내리앉는 눈처럼 너울거리면 이 기묘한 하늘과 바다, 구름과 물의 조화에 물고기들은 솟아쳤다. 어두운 물속이라 은비늘은 오히려 교교했다. 어썸 노을이 짙어지는 만큼 소년의 환상은 짙어가곤 했다. 그리고 그는 언젠가는 구름이 떠도는 그 물속에 잠겨버리라고 생각했다. 언젠가는 저도 물속에서 구름처럼 풀리고 물처럼 풀리리라 다짐을 두었다. 소년은 바다를 좋아했다. 물살 위에 내 활개를 펴고 눕는 것이 요 위에 발 뻗고 눕는 것보다 한결 편안했었다. 그는 그만큼 바다를 좋아했다. 소년은 수영을 배우고 자맥질을 익혔을 때 그리고 꽤 오랜 나날을 물속에 버둥대고 곤두박이고 하다가 마침내 그 음벙덤벙한 물놀이의 절정에 다다른 적이 있었다. 그것은 제 몸이 물고기처럼 느껴지던 그 아슴한 고비를 넘어서서 드디어 아주 물처럼 느껴지던 순간이었다. 거기에 비하면 한마장은 더되게 반십리는 실하게 파도를 넘나든 것은 자랑이 못되었다. 물살에 등을 대고 가만히 누워있을 때 그리하여 등줄기를 간지리는 파도의 가벼운 진동에 절로 눈이 감겨졌을 때 아니면 자맥질 끝에 바위뿌리를 잡고 물밑에 엎드렸을 때 그리하여 화려와 우아의 극을 이룬 물고기들의 행렬을 지켜보고 있을 때 그러한 어느 한때 제 몸이 고새야 그렇게 가벼울 수가 없었다. 몸뚱이는 온데간데없고 물살이 되어 물살과 더불어 출렁이고 있는 자신을 느낄 뿐이었다. 피부를 꼬집어도 다만 물살이 잡힐 뿐 팔다리를 눌러봐도 사지를 움츠렸다 펴봐도 감겨드는 것, 휘어드는 것은 물살뿐이었다. 몸뚱아리 다리에 새삼스럽게 파동을 일으키는 물살이 있을 뿐이었다. 소년의 몸은
물에 풀리고 아직 아까까지 그가 있던 곳에는 둘레의 물빛과 가를 수 없는 한 덩치의 물빛이 고여 있었다. 이제 물고기들은 제 속에서 헤엄치는 것이었다. 술뱅이의 무지개 무늬가 제 속에서 얼룩거렸고 젤피 갈매빛 가닥이 제 안에서 눈출거렸다. 소녀는 돌뿌리를 잡았던 손을 들어서 고무줄에 깨어서 어깨에 메고 있던 작은 작사를 풀어놓았다. 그것은 작은 바다 사냥꾼에 대한 결별 바닷속 소영웅이 누리던 모험에 대한 하직이었으나 소녀는 후회하지 않았다. 어린 나날, 여름의 어린 나날을 위험과 영광으로 물들이던 상징을 묵은 세월의 껍질처럼 벗어던질 수 있었다. 작살에 찍혀서 푸드덕거리던 감선돔의 은빈을 그 장렬하던 얼린의 섬강 속을 붉게 물들이던 선혈 터지는 순간의 꽃불 같았던 선홍빛이 햇무리처럼 퍼졌다가 차츰 시로리같이 연한 빛으로 아물거리면 물고기의 지느러미가 무섭게 곤두섰다. 그것은 정말 황홀한 탄미의 순간. 소년이 바다와 함께 창조하던 순수 추상의 아름다움에도 기꺼이 이별을 구할 수 있을 것 같았다. 스스로 물속에 물처럼 풀린 순간 나머지 모든 것은 문제가 되지 않았다. 혼자서 차리는 신비의 제이, 젤피, 가사리, 술뱅이, 볼락, 다시마, 미역, 놀랭이, 감성돔 다들 어울려 논일고 휘들어져 연출되는 속에서 혼자서 가진 성전, 그것은 바다만큼 융숭 깊고 바다처럼 아득히 묘망한 것, 그리고 소년이 엿본 심해의 깊은 꿈속에 영원히 잠겨 있어야 할 비였다. 그런 일이 있고 난 뒤부터였다. 잠이 깊을 때 소년이 심해의 꿈을 꾸게 된 것은 심해에 대한 꿈이 아닌 심해가 가질 꿈으로 꾸는 꿈이 깊을 때 소년은 늘 심해의 꿈을 꾸었다. 그것은 아주 이상한 일이었다. 온 바다에 부피가 엉어리져서 작은 뭉치가 된 심해어, 그 육중한 물고기에 물이 풀린 가벼운 목숨의 꿈을 붙인다는 것은 아주 이상한 일이었다. 물살이 되는 물결로 화했다가 넘실대고 출렁이다가 어느 때는 일렁이고 화돌다가 드디어 바다 속속들이 퍼지고 급기야 바다 하나만큼 고이게 된 것이기에 그 펑퍼짐한 힘, 그 부푸는 힘이 하도 벅차서 한 점 야무지게 맺히고 박힐 힘이 있어야겠다고, 그래서 퍼지고 부푼다 해도 옹골차게 펑퍼져야겠다고 노상 눈감은 심해의 꿈을 지녀야 했던 것일까. 놓치면 그만인 일 목숨처럼 바다 밑 그 짙은 어둠에 절여서 사가지기는커녕 오히려 어둠을 모아 광채를 빚는 심해어, 7억의 어둠을 연거리어 밝힌 심해어의 빛 앞에서야 비로소 제망만큼의 빛을 누린 혼자만의 성전이라는 소년은 심해어의 꿈을 간직한 것이리라. 구름이 불린 바다에 스스로 풀린 그 단 한 번의 꿈을 심해어의 꿈에 깊이 묻었던 바다의 소년은 그때가 오늘같이 30여 년의 세월 두고 어썸 노을이 빗긴 바다 곁을 지키고 있다. 그 소년은 언제나 심해어만한 크기의 빛, 그만한 광채의 빛이 된다는 것을, 그가 바다 멀리 구름을 바랄 동안은 그것이 틀림없다는 것을 알고 있다. 끝. 좋으면 좋아요, 구독, 알림 설정 눌러주세요. 감사합니다.